아직도 에어컨 비싸다고 망설이고 계신가요? 이 영상 꼭 보세요. 여수를 가장 시원하게 만들 단 하나의 기회, 바로 지금이에요. 상반기 총결산 세일이 왔거든요. 삼성, LG 캐리어 에어컨이 160만원대부터 초특가 역대급 혜택 놓치지 마세요. 최대 무이자, 캐시백, 설치비 지원까지 부담 확 낮추고 시원함은 최대로. 혼수, 이사 고객은 주목, 패키지, 특가로 가전을 싹 바꿀 절호의 찬스. 올여름 시원함의 기준을 바꿀 드림이 문알개 선풍기도 39만 9천원에 만나보세요. 지금이 기회입니다. 놓치면 후회할 전자랜드 여수본점 상반기 총결산 세일. 전화문의 61 653 2100. 지금 바로 전자랜드 여수본점으로 오세요.